ายในมื้อนี้จ้าพี่น้องค่ะ ตอนนี้เฮามาฮอดหมายแล้วค่ะ เดินทางมาถึงหมายที่เฮามาเบิ่งบ่อปลาเนาะ นี่ค่ะ อีดาน้อยทักทายก่อน ทักทาย บรรยากาศค่ะพี่น้องค่ะ ตอนนี้คนมาแล้วจ้า เตรียมพร้อมทางสะดุ้งค่ะ แต่ว่าแหยังบ่ทันมาจากปาก เดี๋ยวนี้กำลังท่าอยู่ เพราะว่าเฮาสิเริ่มตึกตอน 9 โมงค่ะ ตอน 9 โมง ตอนนี้อีก 30 นาทีสิถึงเวลา ท่ากันซะก่อนค่ะ เดี๋ยวสาวน้อยให้ชมบรรยากาศเด้อ อยู่หลังสะดุ้ง ตอนนี้ทีมงานมากันครบเลยค่ะพุ้น เต็มเลยค่ะ จองหมายไผหมายมันแล้วค่ะ เตรียมพร้อมอีก 30 นาทีพุ้น เปิดสะดุ้งเต็มหมดเลยค่ะพุ้น มาครบเลย ทางสะดุ้งแหมาแล้วค่ะ จองหมายไผหมายมันเตรียมพร้อมค่ะ อีก 30 นาทีนี่ก็ลุยกันแล้วค่ะเนี่ย เตรียมพร้อมขนาด อุ้ย ไปแล้วแม่ หมายพวกเจ้าอยู่ไสน่ะ ซุมเจ้าคือแอคท่าล่อกันอยู่นี่ เออ น้ำเลย พากันย่านน้ำ โอ้ย แต่งโตโก้อยู่อย่างเดียว เบิ่งแน่ พุ้น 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 เออ เดี๋ยวต่อยเพิ่นก่อน เออ ต่อเพิ่นว่า เออ ต่อยเพิ่นก่อน ลงที่หลังดังกว่า เออ ลงที่หลังดังกว่า ยายของเจ้าสะดุ้งบ่คะ จ้า สะดุ้งบ่ ไหนนี่บ่ นี่บ่ โอ้ นี่ อันนี้ของกับหมายของเพิ่นค่ะ ปาดมา คนหลายอยู่เด้อ เบิ่งว่ามื้อนี้ผู้ใดสิหมานค่ะ เออ ผู้หมานอยู่พุ้นบ่ ห้วย ให้กินนำเด้อ เดี๋ยวสิดังไฟท่า เพิ่นว่าผู้หมาน ผู้หมานอยู่พุ้น เออ มาเบิ่งกันค่ะ มื้อนี้ผู้ใดสิหมานหลายหมานน้อย โตน้อยโตใหญ่ มาเบิ่งค่ะ เตรียมพร้อมกันเลยค่ะ เฮาก็เดี๋ยวหมายของเฮาอยู่พุ้น อยู่พุ้นพุ้น อยู่บ่อนถุงพุ้นค่ะ อยู่บ่อนถุงพุ้น เดี๋ยวเฮาสิไปกันพุ้นละ รอท่าก่อน ผู้ลักยกก็ยกอยู่ โอ้ เพิ่นตึกแล้วก็ปลากะสิต้อนเข้ากันแล้วบัดนี้ ผู้ใดสิหมานหลายหมานน้อย โอ้ เตรียมพร้อมทุกหมายค่ะ สะดุ้งหลายอยู่ค่ะนี่ สะดุ้งนี่อ้อมเลย ทางนั้นบ่ค่อยมีสะดุ้งเนาะ ฟากนั่นเนาะ สะดุ้งอยู่ฟากนี่เหมิด มันเป็นป่า โอ้ มันเป็นป่าทางนั้นน่ะ โอ้ ทางนั้นเป็นป่า เออ มันยืนยาก น้ำน่ะพอดีเพียงพอเนาะ เออ พอดีเพียงพอ แห เออ บรรยากาศ บรรยากาศลูกทุ่ง หน้านี้บ้านเฮาค่ะ บ้านเฮา บ้านนอกเฮากะใกล้เทศกาลสงกรานต์ กะสิลงป่าลงหนอง หาอยู่หากินกันแบบนี้แหละค่ะพี่น้องค่ะ บรรยากาศลูกทุ่ง ลูกทุ่ง ทุกคนเตรียมพร้อมแล้วไปหนู เดี๋ยวเฮาสิไปเบิ่งหมายเฮากันค่ะ ไปหาหมายเฮาซะก่อน บ่าวงมสาว ไปทางนั้นละ ไป เดี๋ยวไปเบิ่งหมาย มานี้มื้อนี้ มาลุ้นกันเด้อค่ะพี่น้องค่ะ เฮานะเตรียมอุปกรณ์ครบทุกอย่างค่ะ ทั้งเตาฟืน ทั้งถ่าน หมากพริก เกลือ แป้งนัว เตรียมมาครบเรียบร้อยค่ะ เดี๋ยวมื้อนี้ผู้ใดผ่านมาแวะมาได้เด้อค่ะ แวะมากินปลาเผานำกัน ฮิมหนองค่ะ บรรยากาศเลยค่ะมื้อนี้ เดี๋ยวเฮาไปเบิ่งหมายเฮาซะก่อนจ้า เดี๋ยวสาวน้อยสิเอาปลามาฝากเด้อ ผู้ใดผ่านมา มากินปิ้งปลาแซ่บๆนำกันอยู่ในข้างหนองสาเลยค่ะ บรรยากาศลูกทุ่งลูกทุ่งจ้า